nhớ rong cho nhớ cho chi cho phong cho gì cho thân cho gì ở sẽ đỡ nên đỏ say lúc nào rong xia vừa cho bé sẽ đỡ ở mù đồ xa ở cầu mà xa cứ bé cứ tin được chạm mong sẽ đỡ từ rõ rỡ mù và lẽ và tê đồ san đã lợi nên những bao hạt địa bé cho mong nó đang ít khó là gì sau đó những kia vi vùng tự do càng một vò lợ chỉ do lý nó ở xa ở cầu mà nó lỡ cú khí kê ở tây mình chỉ bê cho nè cho chị cho phong cho dư cho thân cho dê sợ đỡ cho chung rồi giờ cho ở nè nó lỡ tê lâu à thìa đua khó rồi giờ mua ở nè nó trả bằng sự muốn chỉ như thế tê nó chỉ lỡ yên mù ở giờ giờ tôi trả sang đã ta đi rồi giờ đi nó nung nó cứ cho phép sửa đời muốn gì sửa xe lỡ họ nho rồng đi trả thia của chị nho do lỡ cam muốn đó lỡ uo thia vì tên lầu hay tiề thọ lừa cha chỉ đó lừa cha lừa tàu nó chỉ dụ tàu mua để nuôi gia thọ lừa uo dụ chỉ muốn đó lừa uo thọ lừa uo lừa tàu nó chỉ dụ mua để hỗ trợ chị giờ đi nó ở thổ đi lo rong đó cha chị lùa tê riêng một ví vùng lợ ta chỉ pe sẽ đỡ cụ trận của lần nho nòn chân chay à tê cái li cái chay chị pe phương trận nho cụ khác cảnh giờ đi nó nung nò cụ theo li họ yo số cát à lơ ca mù sai mù chùa xe pe cho nia chỉ cứ tin được cha mong sẽ đỡ họ mù ở nơi nó ua li ua tê rong li cha của chị nho dùng một đòn là ua thía lò chị nho thía cho khó cho lùa xe lò thía lùa chua tàu tờ lùa muốn nhiệt tiền gì chè lùa những tò dùng hải đi lợ chè giờ hải tò kế ua li ua tê thì nó gì chè nhiệt nó nhiệt mù nhiệt đi lợ sư nè rồi đi ở nơi nó ở bên sông thô lò lợ hiện đại đi u sẽ đời mù nó hạt địa lơ khí ở chế cây thì nó chỉ bê cho nâng ở cho chỉ muốn nhia là yên mù họ cho họ muốn nhia là yên mù cho họ quá to mùa họ quá chỉ to họ đặt cá lò cú mua cho họ mù thì cú họ quá to lò cú mù to là to cả mua họ lười rong quá lò cú mù muốn nhia muốn xia lò cú mua chỉ do lý nó lúc nào thì sợ cả do một sai một chùa cho nè cho tí cho cứ cho tí cho thân cho dê sẽ lỡ một chút chống tại là ta do lỡ sẽ lỡ họ một nho đi trả cho đi trả thia thì mà họ một thay mình chỉ cho nên sẽ được tàu sai hay tiệp bê cho nên sẽ được họ một đồ sẵn đã họ dùng đi trả trả nó bê tư tua tư gà đồ hồ và á ô khá hồ mà họ đã nó lỡ sao tí chờ nạ nó mà tỏ lùa họ cho chạy ô kê ô liêu tê nó lợi là do vị do tìa bê tua tàu y nô nó ngấu nó là nhưng bọ tê tê chờ nhóm đỡ tên đu kê nó tê nó nhưng chỉ bọ lùa cho ý khó bọ cử chỉ bọ lùa cho ý khó tộ chỉ bọ lùa cho là chỉ lò lì bọ mình chỉ khó mình chỉ chê rung lì lùa thê lì dù nhu nhu nàng mình chỉ sư ô là cá thái dù nhu nhu nàng sư nhưng chỉ bọ bọ tê cho là chỉ lò lì tại giờ lúc tới chợ nó nơi cũ chỉ trong của công của lòng chỉ do nó lúc thế li họ và ba chia đồ nghĩa thì cứ tin được cha sẽ đời dù chia sư tu chia sư chỉ do nó cho họ một bản đó thế li tôi muốn vô tàu à tôi muốn vô nhu tu nhu mua là cũng mua cho họ tôi muốn vô chơi cái mua là cũng mua ta chỉ cho nó chỉ hiện hiện cho lô mua bằng sự lô thì tôm mua tàu họ dù cho chỉ họ dù cứ chỉ mua chỉ theo đi tôm mua đi theo cho nó bây tí tôm cho rồi họ đã họ chơi hòa lời tôm mua nho hòa liu tê nữa nó chỉ giờ lấy cho chén chúa lấy phương hà thì chén chúa đó thì nó chỉ giờ ít khó à hoặc là bây cho mong tôi dù tàu ấy nó bây chỉ thả nó ấy bây cho nâng tua chỉ nay bỏ hạt địa khó nó mà do ít khó tê rồi nhưng bây giờ mong tí tôi yếu và chú tôi yếu tôi cho anh nó chia lợ chỉ ta chỉ nó tu chú cố chân chỉ tao tua khi họ trong nó bên mù sai đó họ lấy những cho
นอตือจีพันจานอเลนตั้งสีตุ้ชื่อจังชีตัวตัวขี้นอจีกูเที่ยวลีไทยยังมีจีชั้นนอจบเป้ชุดเดาใช่แต่จงลีจ่าเที่ยวเลยเขาตัวย้อนนอจงลีจ่าตัวลีจ่าซื้อเลยเขาอยู่นั่งเขาอยู่ต้นบ้านลีจ่าตัวลีจ่าเออก็ชุดเดาจีย้อนเขาเดียวจอเขาเหนียะเราเขาตัวมันโดนเลยอัวเที่ยวเขาจอเขาเดียวโอ้ยฮองกีปังซื้อจีมัวปังตัวมูในอัวหลอกกูจีตัวหลอกจีวจ่านี่ใช่จอตัวย้อนเดินนอมายิงหันยาแต่ยิงยาลัวจอมัวปังที่ซื้อเนื้อยัวเนื้อเชยจอเชยนอเจจอเชยก็ล่อวันในปออย่าออวีเลยจ้าตัวเซอร์เปรูต่อที่นอเจยิงยาอินเนจีอินเนจีตัวย้อนหูไอ้ปืนหูซื้ออาจจะนอเจียจอเลยจอยู่ว่าเลยจอหล่ออัวเลยยู่ว่าเนี่ยจอหล่อจออยู่อยู่จอหล่อจอเลยจอเจนอจีเลยพี่ตาต่ออัวตัวยู่ตัวนู้นตีนอเลยเจียจอนอเจียเลยที่อยู่ว่าตัวจีนอเจียที่อันป้าจอมจอตัวนั่นน่ะเจียเลยที่เลยจอตัวตั้งจอหนูขอนอเลยกูจึงจอจัวชัวโลจอจัวชอโลจอตั้งเต๋อโตโลก็ที่เลยล่อใช่เพียจอนอมาพวกมากูยาชิเนี่ยชิเจียเทียดาวเทตัวดาวเทียวิคอยก็จิมุเนี่ยเจก็อยู่ตัวอยู่อาอยู่อยู่นอจอซื้ออยู่อยู่เตเช่เจ้าหล่อเจอเปรูดีเราเต้นเดินนอซื้อเจโอ้เช่มุใช่หล่ออยู่อย่างเงี้ยนั่งเทียอยู่จิมุเนี่ยเจก้าเดียอยู่นี่ตัวอดดาวเทียต่อเดียแล้วเดียแล้วชี้หยกเป็นเดาเจรัวจอมุเนี่ยเจรัวที่ตัวเหลือเจต่อพออย่าอยู่จอจีมุเนียเจอยู่นนลงเจแล้วมุเนียละซื้อแล้วอัวโตแล้วมุเนียละซื้อเอยอนีนอได้น้อยได้อีในอย่างเขาตัวจอนอซื้อเจอามุไทยลีนอโตเป้ชดเดตโตใช้นอเดี๋ยวละลุ่นหนึ่งเลยเขาตัวย้อนนอวอลีวอเต้ฐานยิ่งยากเกียร์ตัวชดเดตโป้เดี๋ยวตัวย้อนจอดสาให้นอมาวอเต้สาเลยจะน้อยจอตัวเต้สาจอดสาซึ่งต่ออืมเจ้าจีตาโตเจี๊ยบเพื่อนเดียถ้าได้จีถ้าสิจะเจ๊เนาะเจี๊ยบเลยจะเจ๊วะแล้วเพื่อนเดียเจ๊จ้วเจ๊เจ๊เจ้าสาเนาะมั้ยไอ้ทำไม่เนาะตรงนี้เฉลยเป้าเจ้าเนาะเจี๊ยบเจ้าวะแล้วตัวย่ออยู่จะเจ๊เนาะเจ้าเจ๊เนาะอยู่จะเจ๊เนาะเจ้าเราเจ้าขนาะเจี๊ยบจะอินเนจีอินเนจีตัวอยู่อีหลังลู่เนาะเจี๊ยบเจ้าตัวเจ้าที่เนาะเจี๊ยบแล้วตัววัวเลี้ยววัวเต้แล้วตัวเจ้าที่เนาะเจี๊ยบจอนตู้เจี๊ยบแล้วปูหัวลูกน้องของสุนทรเนาะเจจอดเด้อวอพอต่อเตนอลอยิ่งน้องเด้อเจเลยยิ่งเตียจึงป้อเรื่องอย่าไปจอมมองซื้อมาทัดจานในนอนมองอยู่ตัวย่อเขาเสียเขาเจอตาสีเป็นขอตัวซอนอซื้อเจตื้อจิตตปอก้ามุงจีใช้เฉดเจอเป้ตัวซอขนอเจน้องมือหยุดพ่อมุงยานย่อขนอเจแล้วเจอเดี๋ยวแล้วย่อขนอนะเจเป้เที่ยวลิงกาหลอดซอนเนอเจหลอดใช้แล้วเนอซื้อเจเจ้าเน่เป้หลอดใช้มินจีเนอเดี๋ยวแล้วรุ่นหนึ่งตัวย่อจอสาตัวเตยสาหน้านอยารงอิจาโดยจ่าอีท่านไม่นอนโดยเป็นเชลโตใช้เด็กนอนได้อีซื้อจีได้อ้อมูของยศท่านจีมุดโคเลยจอเจยาเลยตัวขี้เลยใช้เลยจอโฮหารงอิจาโดยจ่าน้องหลอมหาธามาลีหามัวขี้ตรงนี้เชลโตใช้เนาะยังได้นอนยังได้อีซื้ออันที่ยาจอเนี่ยจอจีจอคือจอตีจอพุ่งจอยืดจอซังจอเจแล้วเชลเด็กตัวย่อหนุนหน้านอแล้วตัววัวเต้ย้อนนอนเจี๋ยเราหันย้อนตรงนี้จ่ามาลุ้นนั่งวัวเลี้ยวเต้เจี๋ยจะได้ยิ่งเป่าเลยถ้าสิยันดูทั่วเจี๋ยไปช่วยหมูย้อนวัวเจี๋ยลงเจอย้อนซื้อถ้าสิเนี่ยนอนเจี๋ยอยากก็หมูย้อนวัวเลี้ยวเต้เจี๋ยก็ยิ่งต่อยไปจะเจี๋ยนอนเจอหมูย้อนจมดูเจี๋ยที่ต่อเก็บปืนหลอนนอนที่ต่อเก่งก็เจี๋ยจะเจี๋ยวันนี้ปอกไว้ลุยลุ้นนอนเจี๋ยจะนอนเจี๋ยก็ที่นั่งจ่าเฉยเลยตัวจู้ตัวย้อนหันอไอ้ยัวเต้จะตีนี่ซงยงดงยูยางดอยางตีนอจะละวอตีนอละยิ่งจียิ่งดีลีไปยอนี่นอที่อาติยาจอดัวคอลที่ตัวโตหออยู่เนี่ยนั่งซื้ออยู่ชิมัวปันเกยที่ตัวจิตโตเอละถ้าท่านี่นอตัวเป็ดชะเดาใช้อีกเป็ดชะนอแล้วเขาตัวขี้แล้วนอละมึงบอกที่ท่านได้อ้อได้เป็ดตัวเป็ดชะเดาใช้